పరుగులోనే ప్రాణశక్తి. రోజు పరిగెత్తండి అంటూ ఫిట్నెస్ నిపుణులు తరచూ చెబుతూ ఉంటారు. బాగానే ఉంది, కానీ పరిగెత్తితే ప్రయోజనాలేంటి? రోజు పరిగెత్తటం వలన ఫిట్నెస్ బాగుండడంతో పాటు మరెన్నో లాభాలున్నాయి. అవి బయట పరిగెత్తేటప్పుడు మన చుట్టూ పచ్చని పరిసరాలుంటాయి, మనుషులు ఉంటారు, చల్లదనాన్ని పంచే వృక్షాలు ఉంటాయి. వీటన్నింటిని చూస్తూ మనోల్లాసం పొందుతూ పరిగెడతాం. ట్రెడ్మిల్ మీద కానీ బయట కానీ పరిగెత్తడం వల్ల నడుం కింది భాగంలో పేరుకుపోయిన కొవ్వు తగ్గడంతో పాటు తొడల్లో బటాక్స్లో కూడా కొవ్వు కరుగుతుంది.